তা ঠিক আছে, কথা অইলো গিয়া, তুমার ফুয়া আল্লায় দিলে মাশাআল্লাহ বাক্কা বড় অইগেছে। ওই গো মাই, আমার সারা জীবনর কামাই শেষ করি দিয়া আনছি। তুই খাইছত না দেখি আমিও খাইছি না। থানাত অভিযোগ দিয়া আইছি। তে ভাই, আমি অখন উঠি, এক বায়দি যাইতাম। বও না, এক কাপ চা খাইয়া যাইবায়। না ভাই, অন্য সময় খাইমুনে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি যখন তোরে স্টার্ট কইমু, তখন তুই তালে তালে নাচবে। বেটা রে, আমার গাত আত দেও কেনে রে? এই বেটা, ইতা কিতা করো তুমরা? হ্যাঁ? ইতা কিতা করো বেটা, নয়? ওই বেটা। আব্বা, তুমি আমারে একটা টাচ মোবাইল কিনিয়া দেওয়া লাগবো। ভাইরে, ও ভাই, তুই কই গেলে আমারে একলা থইয়া? এই, তুই ইনো বই থাকছত কেনে? বাদাম, বাদাম, দাদা কাঁচা বাদাম। আমার কাছে নাই গো বুবু ভাজা বাদাম। আমার কাছে পাবে শুধু কাঁচা বাদাম। আমি শাহানাজ, সময় মতো করি সর্বনাশ। এই, যা করার জলদি করো। আর কইও না রে বাবাই, মনের দুঃখে বই থাকছি। মারমু না, তাকে কইলাম। এই, আমার মাথাত একটা বুদ্ধি আইছে। চুপ হারামজাদা, একটা কথাও কইবে না। আমি শাহানাজ, সময় মতো করি সর্বনাশ। অত বুঝার দরকার নাই, তোর ফোন ওগু অবায় দে। আমার ফোন ওগু ছাড়ি দেও কইলাম। ই কিতা বেটাইন, তুমরা যে মোটরসাইকেল আস্তা আমার তলে দিয়া হারাই দিলায়। আমি অখন বুঝতে পারছি, পুলিশ যে রাস্তা বায় যাইবো, আমরা ই রাস্তা বায় যাইতাম নায়।